హాయ్ ఫ్రెండ్స్ నేను శ్రీకాంత్. ఫ్రెండ్స్ మన వీడియోలో వెనకాల మీకు కనిపిస్తుంది కదా, ఇదైతే కంటైనర్ లాంటి ఫ్రెండ్స్. ఇది అంటే వీళ్ళు ఇక్కడ మనకి గెస్ట్ హౌస్ లెక్క అయితే ఇక్కడ దీని అయితే కట్టించుకున్నారు. అంటే మనకి కంటైనర్ ఉంటుంది కదా ఫ్రెండ్స్, ఆ కంటైనర్ లాంటిది అయితే ఇదైతే మొత్తం సెటప్ ఉంటుంది బయట. అంటే మొత్తం అయితే ఇనుప వాడుతూనే తయారు చేస్తారు ఇది రేక్ తోటి. దీని లోపల అయితే వైరింగ్ అయితే చేస్తారు ఫ్రెండ్స్. అంటే ఇదైతే మనమైతే వేయలేదు, కానీ ఇక్కడ రిపేర్ వర్క్ ఉంటే మనం అయితే పిలవడం జరిగింది. అలాగే మీకు ఒకసారి చూపిద్దామని అయితే వీడియో అయితే తీస్తున్నాను ఫ్రెండ్స్ ఈ వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూడండి. చేశారనేది మీకైతే కొంచెం ఎక్స్ప్లెయిన్ నీకైతే ట్రై చేస్తాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, లేట్ చేయకుండా మనం వీడియోకి వెళ్ళిపోదాం. ఫ్రెండ్స్ ఇప్పుడు మనం లోపలికి వెళ్ళి చూద్దాం ఒకసారి. ఓకే, ఇప్పుడు మనం లోపలికి వస్తే ఇక్కడ మీరు చూడవచ్చు, అసలు మనకి బయటికి లోపలికి అసలు సంబంధం లేకుండా అయితే ఉన్నది కదా. చూస్తే చాలా క్లాసిక్గా చాలా నీట్గా అయితే ఉన్నది. ఇక్కడ మీరు చూడవచ్చు, ఇక్కడ ఒక డోర్ పాయింట్ అది. దీని పక్కన ఇది ఒకటి 12 మోడల్ బాక్స్, అది 12 మోడల్ అది. అంటే ఇది మొత్తం చెక్క ఫ్రెండ్స్. ఇది చెక్క అనేది లోపల కట్ చేసి బాక్స్లో పెట్టడం అయితే జరిగింది. పక్కన ఒకటి అయితే మనకి బెడ్ ల్యాంప్ లెక్క మీరు చూడవచ్చు. మొత్తం టోటల్గా అయితే ఇది ఫాల్ సీలింగ్ లెక్క ఫ్రెండ్స్. ఇది అంటే మొత్తం చెక్కతోటి ఉంటుంది ఇది ఫాల్ సీలింగ్. దీనిలో మనకి స్క్వేర్ టైప్ లైట్స్ ఉన్నాయి ఇక్కడ చూడవచ్చు. టోటల్గా ఈ రోలో మొత్తం 8 లైట్లు అయితే ఉన్నాయి ఈ రోలో మొత్తం అక్కడికి. అలాగే సేమ్ అటు సైడ్ కూడా 8 లైట్లు ఉంటాయి. ఇక్కడ మీరు చూడవచ్చు 12 మోడల్ ఒకటి. ఇటు సైడ్ చూస్తే ఇక్కడ మనకి 6 మోడల్. ఇది 6 మోడల్లో 2 షాకెట్లకి ఒక స్విచ్ వస్తుంది. అలాగే ఈ స్విచ్ అనేది మనకి బయట లైట్ ఉంటుంది, లైట్కి వస్తుంది. అలాగే మధ్యలో ఒక ఫ్యాన్ పాయింట్ అది. ఇదైతే మనకి రొటేషన్ అవుతుంది ఫ్రెండ్స్ ఫ్యాన్ అయితే. అలాగే ఇక్కడ ఒకటి ఏసీ పాయింట్, ఇక్కడ ఒకటి మన 6 మోడల్ ఛార్జింగ్ పాయింట్ కోసం. కింద ఒకటి ఒక 4 మోడల్ పాయింట్ అది దీనికోసం అయితే. అలాగే ఇటు సైడ్ వస్తే ఇక్కడ ఒక 6 మోడల్ అయితే మనకి బయట లైట్కి వస్తుంది. అలాగే ఇక్కడ 6 మోడల్ 2 ఛార్జింగ్ పాయింట్లు. అలాగే మధ్య ఒక ఫ్యాన్ ఇక్కడ. అలాగే ఇక్కడ ఒకటి 6 మోడల్, ఒకటేమో బయట లైట్కి, ఒకటేమో స్విచ్ ఏమో రెండింటికి వస్తుంది. ఓకే ఫ్రెండ్స్, ఎంత కనిపిస్తుంది కదా ఫ్రెండ్స్. ఇది అనేది మనం వైరింగ్ అయితే మనం అది వేయలేదు. ఇక్కడ మనకి రిపేర్ వర్క్ ఉంటే మనం అయితే పిలిపించారు. ఇక్కడ వెనకాల ఇప్పుడు మనకి ఇక్కడ 12 మోడల్ బాక్స్ కనిపిస్తుంది కదా. 12 మోడల్ ప్లస్ దీని ప్లేస్లో అయితే మనకి ఇంతకుముందు అయితే 4 మోడల్ అయితే ఉండేది. అదైతే తీసేసి ఇప్పుడు మనం దీంట్లో అయితే మనం 12 మోడల్ అయితే పెట్టడం జరిగింది. అలాగే చిన్న చిన్న రిపేర్ అయితే చేసాం దీంట్లో. ఇది టోటల్గా అయితే వైరింగ్ అనేది మొత్తం ఇదంటే దీన్ని కంటైనర్ చేయించిన కాంట్రాక్టర్ వాళ్ళే మొత్తం అయితే చేశారు. ఇది వాళ్ళు చేసిన వాటికి మనం ఇలా రిపేర్ అంటే చేసాం ఫ్రెండ్స్. అలాగే ఇక్కడ మీకు 6 మోడల్ కనిపిస్తుంది కదా. 6 మోడల్లో అనేది ఇక్కడ వెనకాల ఒక లైట్ వచ్చింది. లైట్ పాయింట్ అనేది ఇలా అడ్జస్ట్ చేసి ఇక్కడ 2 షాకెట్లు ఉన్నాయి కదా, ఈ 2 షాకెట్లకి ఒక స్విచ్ అనేది పెట్టి ఇంకో స్విచ్ అనేది మనకి బయట లైట్ వస్తుంది. బయట లైట్ అయితే అయితే పెట్టాము చూడవచ్చు ఫ్రెండ్స్. ఇదైతే అంటే బయట చూడడానికి లోపల చూడడానికి అయితే చాలా డిఫరెన్స్ ఉంది. నేనే ఫస్ట్ షాక్ అయినా లోపల ఎట్లుంటుందని అనేది. మీరు చూడవచ్చు, నాకు ఫ్యాన్లు అయితే చాలా బాగా నచ్చేస్తాయి. ఇక్కడ ఫ్యాన్ అనేది అంటే మొత్తం అయితే రొటేషన్ అవుతుంది మీరు చూడవచ్చు. టోటల్గా అయితే రౌండ్గా అయితే తిరుగుతుంది రొటేషన్ తోటి. అలాగే ఇక్కడ మన డోర్ ఎంట్రీ పైన ఒకటైతే ల్యాంప్ అయితే పెట్టడం జరిగింది ఫ్రెండ్స్. ఇక్కడ మనం చేసిన ఎక్స్ట్రా వర్క్ ఇట్లా అంటే ఇక్కడ మీకు పైన స్ట్రీట్ లైట్ కనిపిస్తుంది కదా, ఇలాంటివి మన కంటైనర్కి చుట్టుపక్కల అయితే 4 అయితే ఫిట్ చేయడం జరిగింది ఫ్రెండ్స్. ఈ స్ట్రీట్ లైట్ ఎలా ఫిట్ చేయాలనేది నేను ఆల్రెడీ ఒక వీడియో అయితే చేశాను. ఒకవేళ మీరు చూడకపోతే ఇక్కడ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, ఇక్కడ పైన ఐకార్డ్లో ఇస్తాను ఫ్రెండ్స్. ఒకవేళ మీరు చూడాలంటే అక్కడికి వెళ్ళి చూడండి ఫ్రెండ్స్. మన అలాగే బ్యాక్ సైడ్ కూడా కనిపిస్తుంది కదా, అక్కడ ఒకటి మీకు పైప్ తీసుకున్నారు. ఇక్కడ బ్యాక్ సైడ్ లైట్ అయితే ఫిట్ చేయడం జరిగింది. ఓకే ఫ్రెండ్స్, చూసారు కదా ఫ్రెండ్స్. ఇది నేను చూసాను అంటే మీకు చూపిద్దామనే ఉద్దేశంతో అయితే వీడియో అయితే తీయడం జరుగుతుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇలానే మరిన్ని మంచి వీడియోల కోసం మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోకి వెళ్తాం ఫ్రెండ్స్. బాయ్.